ดอกเห็ดทั้งหมดสี่ดอก สี่ดอกบักใหญ่ พุ้นน่ะ มันดอกน้อยๆ มื้อนี้ยายสิพามาเก็บเห็ดเผิ้ง เห็ดตับเต่า เห็ดเผิ้งทาม บ้านยายเอิ้นเห็ดเผิ้งทาม ก็สิพามาหาเบิ่ง มื้อวานนี้มาบ่ได้จักดอก แต่ว่ามื้อนี้มาเบิ่งว่ามันสิได้บ่ อันนี้เป็นใบฮูลิงเด้พี่น้อง ใบฮูลิงกับใบเบญ มันอยู่นำกัน มันสิออกอยู่ใต้ฮ่มฮูลิงกับฮ่มเบญนี่ล่ะ ก่อนอื่นยายก็สิขอโทษหลายๆ เด้อ คันยายเว้าดู๋ คันเบิ่งคลิปแล้วคันยายเว้าดู๋ก็ขออภัยหลายๆ ท่านผู้ชมหลายๆ แหน่ เพราะว่ายายก็คนมักเว้า ต่อไปนี้ยายก็สิบ่ใคร่เว้าดอกบาดนี้ เพราะว่าก็คอมเมนต์มาบอกยายละ ยายจะเว้าหลายๆ ว่าซั่น ยายก็สิผ่อนๆ ทางเว้าลงจักหน่อย มันเป็นครั้งแรกของยายที่เก็บเห็ด เฮ็ดคลิปของปีแรก เอาเรื่องเห็ดเผิ้งทาม เห็ดอันนี้ก็ออกมาแต่หลายสิบปีแล้วล่ะพี่น้อง อยู่นายายก็หลาย ยายก็บ่ได้เคยถ่ายจักเทื่อ จักสิถ่ายไปจั่งใดแบบใด ยายก็บ่ทันได้ฮู้ ยายก็เฮ็ดไป ผิดพลาดประการใดก็ขออภัยหลายๆ เด้อพี่น้องเอ้ย ดอกเห็ด อุ้ย อุ้ยล่ะ แม่ง เกือบเท่าพี่น้องมึงแน่ มันไปอยู่หม่องลับๆ มื้อวานนี่ก็มาอยู่ก็บ่เห็น นี่ หม่องลับๆ คือกัน ดอกหนึ่งน้อยๆ กับดอกหนึ่งใหญ่เติบหั่นล่ะ มันสิได้เอาไปเป็นเสื้อซะบ่ แต่ว่าก็แข็งๆ เอามาเบิ่งลองกันสิได้เป็นเสื้อ กำลังเป็นตาฮักพี่น้อง เห็นมันอยู่ฮาก เพิ่นก็จับอยู่กับฮากไม้ อีกสองดอก ฮากมันอยู่ตื้นๆ พี่น้อง เพราะมันหยุมเอาฮากไม้ ได้พอสองดอกอยู่นี่ สองดอก วางไว้ก่อน โอ้ย ได้ดอกหนึ่งพี่น้อง ดอกนึงพอแล้ว มันสิอยู่ใต้ตะฝั่งน้ำ นี่น้ำคลอง ยายคืออันนี้มาถมจนว่าสิมุน บ่ใคร่มีฮากเพิ่นมาพอส่ำใดดอก แล้วฮากเพิ่นนั่น ฮากเพิ่นบ่ค่อยหลาย ฮากเพิ่นหยุมกับฮากไม้ดึงขึ้นมากะได้โลด สี่ดอกที่บ่ทันได้ปาดขา ดอกหนุ่มอยู่มื้อนี่ มาเบิ่งมื้อวานนี่บ่ทันได้ออก คือแม่นยายบ่เห็นก็บ่จัก แต่ว่ามื้อนี้ดอกใหญ่ส่ำนี่ล่ะ เอายากๆ ดอก ได้สองดอกมึง ก็สิได้พอแกงแล้วพี่น้อง เห็ดตับเต่ามันสิอยู่นำริมคลองจังซี้ แล้วสิมีอัน มีฮากไม้ยุ่งๆ ฮากไม้หลายๆ ถี่ๆ กัน มันเวลาอันเห็ดตับเต่าเกิดแล้ว ลาวสิเกิดอยู่กับฮากไม้นี่ล่ะ ฮากไม้ถี่ๆ อู้ ดอกนี้ย่านเกิดก่อนหมู่อยู่ สงสัยสิได้เอาไปเฮ็ดเสื้อ เอาไปเฮ็ดเสื้อซะ ดอกนี้มันใหญ่ มันเฒ่าแล้ว นั่น เริ่มสิปล่อยสปอร์แล้ว ขาใหญ่ๆ พี่น้อง นี่ สะออนเด้ เห็ด ดอกเห็ด ดอกเห็ดทั้งหมดสี่ดอก สี่ดอกบักใหญ่ พุ้นน่ะ มันดอกน้อยๆ ได้สิไปเฮ็ดเสื้อพอดีเลย พอดีเลย นี่ ยายก็เห็นอีกแล้วดอกหนึ่ง โอ้ย ดอกนี้ก็เฒ่าคือเก่าล่ะพี่น้อง เมื่อวานนี่ยายก็มาอยู่เด้ หังบ่เห็น เพราะว่ามันบ่ได้ใหญ่ มันป่นป่าอยู่ ยายก็เลยบ่เห็น ถ้ามันเฒ่าปานนี้ โอ้ ยายเห็นโลด ป๊าด พี่น้อง เอาไปเฮ็ดเสื้อ เอาไปเฮ็ดเสื้อ พอดีเลย ยายก็อยากได้เสื้ออัน ไปเฮ็ดอยู่อันทางป่าหูลิง เถียงนายายเพิ่นอยู่ ยังหนุ่มๆ อยู่ เพิ่นมีแต่ดอกอ้วนๆ ใหญ่ๆ อยู่คูนายายนี่ล่ะ มื้อเช้านี้ว่าสิเอากะต่าใหญ่ๆ มา บ่ ย้านบ่ได้เห็ดก็เลยบ่เอามา เพราะว่าเมื่อวานนี่มาเบิ่งก็บ่เห็น เพราะส่ำใด บ่เห็น เห็นสองสามดอกน้อยๆ ดอกนี้ยายสิไปเฮ็ดเสื้อ เอาไปเฮ็ดเสื้อคือตัดปาดขาออก โอ้ย เอาขาเมือนำก่อนพี่น้อง ลืม ลืม ขาเมือนำเลย อันนี้ก็ใหญ่ๆ ย้านบ่ปาดขาอยู่ เอามาเฮ็ดเสื้อ มันทรงใหญ่อยู่ ดอกนี้คือกัน บ่ปาด ดอกส่ำนี้ก็ทรงแกงได้อยู่ ได้หลายดอกเติบ ห้าคูณ เกือบเต็มตาแล้วพี่น้อง แต่ดอกใหญ่ๆ ดอกเห็ดดอกใหญ่คัก เห็ดเฒ่า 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 ยายหม่อนเอา โอ้ย เฒ่าคักเฒ่าแน่ จักมันอีหยังกินเพิ่นพุ้นน่ะ บ่ได้ตัดขาดอก เอามาเฮ็ดเสื่อ ใส่กะตาเลย โอ้ย นี่ก็เต็มตาแล้ว ย่างมาฮอดรถพอดี เอาเห็ดใส่รถ เต็มกะตาอยู่พี่น้อง กะตาน้อยๆ ก็เต็มพอดี